బ్రో హీరోయిన్ నేమ్ గెస్ట్ చేస్తే మనీ ఇస్తాను, గెస్ట్ చేస్తారా? అవునా? ఆ, ట్రై చేస్తా బ్రో. ఓకే బ్రో. పెద్ద మూవీ హీరోయిన్ ఎవరు బ్రో? జాన్వీ కపూర్ బ్రో. కరెక్ట్ బ్రో. నెక్స్ట్ క్వశ్చన్ కి విన్ అయితే 20 రూపీస్ ఇస్తాను, ఓకేనా బ్రో? ఓకే బ్రో. స్పిరిట్ మూవీ హీరోయిన్ ఎవరు బ్రో? స్పిరిట్ తృప్తి డిమ్రీ బ్రో. కట్టే బ్రో. తిత్తి దిమ్డి. బ్రో మీ 20 రూపీస్ విన్ అయ్యారు. నెక్స్ట్ 50 రూపీస్ ఛాలెంజ్ యాక్సెప్ట్ చేస్తారా? చేస్తా బ్రో. ఈ రాకా మూవీ హీరోయిన్ ఎవరు బ్రో? అంటే ఓకే, రీసెంట్ అల్లు అర్జున్ మూవీ దీపికా పదుకొనే బ్రో. కరెక్ట్ ఆన్సర్ బ్రో. నెక్స్ట్ ది విన్ అయితే 100 రూపీస్ ఛాలెంజ్ యాక్సెప్ట్ చేస్తారా? చేస్తా బ్రో. నెక్స్ట్ వారణాసి మూవీ హీరోయిన్ ఎవరు బ్రో? వారణాసి బ్రో మహేష్ బాబుది. ఓకే ఓకే, ప్రియాంక చోప్రా బ్రో. కరెక్ట్ బ్రో. నెక్స్ట్ ఫైనల్ బ్రో 200 రూపీస్ ఛాలెంజ్ యాక్సెప్ట్ చేస్తారా? చేస్తా బ్రో. శంకర్ దాదా జిందాబాద్ హీరోయిన్ ఎవరు బ్రో? జాహ్నవి. కాదు బ్రో. ఓకే బ్రో, అదే పేరు బ్రో. కాదు బ్రో.